నమస్తే, వెల్కమ్ టు అవర్ ఛానల్. ఇంటి మీద కాకులు గుంపుగా అరిస్తే అది అశుభమా? ఇక ఒకవేళ ఇలా జరిగితే కనుక ఎటువంటి ఫలితాలు మనకు కలుగుతాయి, ఎటువంటి పరిణామాలు మనం చూస్తాము? ఇక ఒకవేళ ఇలా కాకులు ఇంటి మీద అరవడం అశుభమే అయితే ఎలాంటి శాంతులు మనం జరిపించుకోవాలి, దీనికి ఎలాంటి ఉపశమనాలు మనకి గురువు గారు అందిస్తారు, ఇలాంటి వివరాలను అడిగి తెలుసుకుందాం. ఈ రోజు మనతో పాటు స్టూడియోలో ఉన్నారు ప్రముఖ జ్యోతిష వాస్తుశాస్త్ర పండితులు చిలుకూరు శ్రీనివాసమూర్తి గారు. నమస్కారం గురుగారు. గురుగారు, నిజంగానే చాలా పెద్ద సందేహం ఇది. ఇంటి మీద కాకులు గుంపుగా అరేస్తే కనుక, లేదంటే కాకులు గుంపుగా ఇంటి మీద నుంచి వెళ్తే కనుక అదే పెద్ద అశుభం అని, ఏదో జరగబోతుందని, పరిణామాలు జరగబోతాయని చెప్తూ ఉంటారు. సో మీరు దీన్ని ఎలా చూస్తారు గురుగారు? ఇక్కడ ముఖ్యంగా మనకి కొన్ని వృక్షాల్లో కూడా మనకి దేవతా వృక్షాలు ఉన్నాయి. ఓ మర్రి చెట్టు దగ్గర ఉంది ఇంటి పక్కన. ఆ చెట్టు మీద ఈ కాకులు వాళ్తూ ఉంటాయి. ఆ పక్కనే మన ఇల్లు ఉంటుంది, దాని మీద నుంచి వెళ్తూ ఉంటాయి. ఆ పక్కన ఇంకొకళ్ళు ఇల్లు ఉండొచ్చు, దాని మీద నుంచి వెళ్ళకపోవచ్చు. ఎన్నిసార్లు వీళ్ళు చూసినా కానీ రోజు మన ఇంటి మీద నుంచే వెళ్తున్నాయని అపోహలకు గురవడంలో అది పెద్ద సందేహం ఏమి కాదు. కాకపోతే ఒకటి ఇక్కడ ముఖ్యంగా మనం కాకిని పితృదేవతా స్వరూపంగా చూస్తూ ఉంటాం. ఎందుకోసం అంటే ఎవరైనా చనిపోయిన వారు ఉంటే కనుక దాన్ని నువ్వులు అన్నం ఇంత పిండంలా తయారు చేసి అది కాకికి పెడితే వారికి చెందుతుంది అనే భావన మనకి ఎప్పటి నుంచో ఉన్నది. అది ఇంకోటి కాకి శని వాహనం. ఒకటి ఆ ఇంట్లో వాళ్ళు మందగమనంతో ఉండడము, లేకపోతే వాళ్ళు పితృశాపానికి ఎలా ఉంటుందంటే, కొంతమంది తల్లిదండ్రులు ఉన్నారు, వాళ్ళకి వీళ్ళు సేవ చేయకుండా ఈ రోజుల్లో ఇంకా ఎక్కువైపోయింది. వృద్ధాశ్రమాలు పెరిగిపోయాయి, అనాథ శరణాలు పెరిగిపోయాయి. మేము చూస్తూ ఉంటాం అక్కడికి ఇక్కడికి వెళ్ళినప్పుడల్లా. వాళ్ళకి ఆదరణ కావాలి. ఎప్పుడు కూడా ఒక ఏజ్ వచ్చిన తర్వాత ఆదరణ కావాలి. ఎందుకంటే వాళ్ళు కష్టించి, పిల్లల్ని శ్రమించి, కష్టపడి చదివించి ఒక ఉన్నత స్థితిలో వాళ్ళు చూడాలని భావించే వాళ్ళు ఒక తల్లిదండ్రులు మాత్రమే. అటువంటి స్థితిని కోరుకునే వాళ్ళు వీళ్ళు దుస్థితిలో చేర్చడం, ఇలాంటి పరిణామాలకు గురవటం, దానివల్ల వాళ్ళ తరం తర్వాత మళ్ళీ సంతతి కలగకపోవటం. నాకు ఏదో కొడుకే పెడితే అంటే కొడుకేం గొప్ప కాదు, కూతుళ్ళు కూడా గొప్పే. నేనేమంటా అంటే ఇద్దరు ఆడపిల్లలు ఉన్న తల్లిదండ్రులు మహా గొప్ప వాళ్ళు అంట. ఎందుకోసం అంటే వాళ్ళిద్దరికి పెళ్లిళ్ళు చేస్తాడు, ఒక ఏ చేతిలో పెడతాడో అయిపోతుంది బాధ్యత. అలాగే కొడుకు ఉన్నవాడు వాడు డెవలప్మెంట్ అయ్యి అభివృద్ధి చెందితే కనుక వాడు ఏ విదేశాలకు వెళ్ళిపోతాడో, వీడు ఒంటరి జీవితం గడిపితే ఇక్కడ కూర్చోవాలి. ఎంతసేపటికి వీళ్ళకే వాడు ఎలా ఉన్నాడో అని టెన్షన్ ఉంటుంది తప్ప, అయ్యో అమ్మ నాన్న ఇద్దరిని ఒంటరిగా విడిచిపెట్టి వచ్చామే, వాళ్ళకి మనం ఏమన్నా తక్కువ చేస్తున్నామేమో అనే ఆలోచనలో మనిషి లేడు ఇప్పుడు. ఇలాంటివి చాలా కుటుంబాల్లో జరుగుతూ ఉన్నాయి, చూస్తూ ఉంటాం. వాళ్ళు తల్లిదండ్రులు వచ్చి చెప్పుకుంటూ ఉంటారు. ఇట్లాంటి దౌర్భాగ్య స్థితి వచ్చింది. కాబట్టి కాకుల్ని మనం సంరక్షించుకోవాల్సిన బాధ్యత కూడా ఉంది. ఎందుకంటే ఈ రోజున కాకుల సంఖ్య తగ్గిపోయిందేమో అనిపిస్తుంది. ఎందుకంటే కాకులు కనపట్ల ఎక్కువగా విలేజెస్ లో కూడా. ఎందుకంటే పిండ ప్రదానం చేసి ఆ పిండం పెడితే తెల్లారి కూడా అలాగే ఉండిపోతుంది. కాకులు తింటాయని పెట్టేవారు, ఎందుకంటే వాటికి ఆహారం. మనం ఒక పక్షికి కానీ ఒక జంతువుకి కానీ, అలాగే పిచ్చుకలకి మనం నీళ్లు పెట్టడం, లేదా పావురాలకి జొన్నలు వేయటము, ఇలాంటివన్నీ కూడా మనం ఇంకొక జంతువుని మనం ఆరాధిస్తున్నాం అంటే వాటికి మనం పరోపకారార్థం ఏదో శరీరం అన్నది ఈ రోజున అది పనిచేస్తుంది కొంతవరకు, కొంతమందిలోనే. అంతే తప్ప ఏదో పెంపుడు పెట్టుకుని బుజ్జి లల్లి అని చెప్పేసి దాన్ని పట్టుకొని దాన్ని నాకి దాన్ని ముద్దులు పెట్టి ఇలాంటి చండాల ప్రకృతి కంటే కూడా శుభ్రంగా వెళ్ళి ఆ జంతు సంరక్షణ చేసుకుంటే మంచిది. గోవుల్ని, ఇంతకుముందు గోవుల్ని పూజించి మంచిగా చేసుకునేవారు, ఈ రోజున కూడా కొన్ని చోట్ల జరుగుతున్నాయి. అలాగే అలా కాకులు వస్తున్నాయి అంటే కనుక పితృదోషం ఏదైనా ఆపాదించి ఉండాలి. వాళ్ళకి ఏదో మనం సేవలు చేయడంలో విస్మరించి ఉండొచ్చు. కాబట్టి మన ధర్మాన్ని మనం అధర్మంగా వెళ్తున్నామేమో, ఇలాంటివన్నీ కూడా మనం పరిశీలన చేసుకోవాలి. ఎప్పుడు కూడా మనం ఎవరికైనా సరే ఒక అపకారం చేద్దాము అని తలపెట్టినప్పుడు ఈ అపకారం ఖచ్చితంగా మనకు సూచనగా తెలుస్తుంది. మనం ఆహారం తీసుకున్నప్పుడు కూడా అంతే. కొంత ఆహారం తీసుకున్న తర్వాత ఇది చాలు అని అనిపిస్తుంది మనకి. ఆ కొంచెంలోనే ఈ కాస్త మిగల్చడం ఎందుకు, బాగా టేస్ట్గా ఉంది కదా అని చెప్పేసి వేసేసరికి ఏమవుతుంది, కిడ్నీ మీద ఎఫెక్ట్ ఎక్కువ అవుతుంది. అంటే ఆరాయించుకునే శక్తి తగ్గిపోతుంది. దాని మీద ఒత్తిడి మనం పెంచుతాం. అలాగే అటువంటి యొక్క సిమ్టమ్స్ని మనం గుర్తు చేయడం కోసం ఆ పక్షులు మనకి ఒక సూచనాప్రాయంగా మన ఇంటి మీద నుంచి వెళ్ళటము, లేకపోతే అది ఆశ్రయించటము కొన్ని మనం చూస్తూ ఉంటాం. ఇట్లా అలాగే జటాయు వృత్తాంతాన్ని మనం పురాణ ఇతిహాసాలు తీసుకుంటే అది కూడా అంతే. అలాగే ఆ యొక్క వర్తమానం పంపడంలో అలసట చెంది అక్కడికి వెళ్ళి ఆ వర్తమానం అందించిన తర్వాత మరణించింది. అటువంటి గొప్ప
జ్ఞానం పక్షుల్లో జంతువుల్లో ఉంటుంది. ఇవన్నీ మనం గ్రహించగలగాలి. అలాగే మనం ఇంట్లో కూడా మనం వృక్షాలు పెంచుతూ ఉంటాం. ఏదో నీళ్లు పోసాం పెంచుతున్నాం, ఎరువేసాం ఇలా కాదు. ఆ వృక్షాన్ని కనుక మీరు చూస్తూ ఉంటే కనుక దాని నుంచి చాలా తత్వాలు మనం తెలుసుకోవచ్చు. సో ఇలాంటిది మనం అటువంటి జ్ఞానాన్ని మనం పెంపొందించుకోవడం కోసం, మన ఆత్మని మనం పరిశీలన చేసుకోవడం కోసం ఇవన్నీ కూడా మనకు భగవంతుడు ఇచ్చినటువంటి పరీక్షలుగా మనం వాటిని తెలుసుకోవాలి తప్ప అదేదో పెద్ద దోషంగా భావించేసి దాన్ని మూఢనమ్మకంగా మూఢ విశ్వాసంగా ఇచ్చేసుకుని దానికి పైసలు తగలేసేసి అందువల్ల ఎప్పుడు కూడా మనం మన దగ్గర ఉన్నదానికి ఇంకో అంత మనం సహాయం చేయడం కోసం ప్రయత్నం చేస్తూ ఉన్నప్పుడు వస్తూ ఉంటుంది. ఎప్పుడైతే నీ దగ్గర దాచుకుందాం అనుకుంటూ ఉంటావో అక్కడ దోచుకుని పోతారు. ఆ తర్వాత నువ్వు సంపాదించే సమయం కూడా ఉండదు. కాబట్టి మనలో ఉన్నటువంటి శక్తిని మనం నిర్వీర్యం కాకుండా దాన్ని పెంపొందించుకుంటూ 10 మందికి ఈ శరీరం ఉపయోగపడాలి అనే ఆలోచన చేస్తున్నవాడు ఎప్పుడు కూడా పరిపూర్ణ ఆరోగ్యవంతంగా ఉంటాడు. అటువంటి యొక్క ఆలోచనని మనం చేసుకోవాలి. అలా ఈ కాకులు ఇలాంటి వాటికి మనం సంరక్షణార్థం, అలాగే ఎవరైనా అపవిశ్వాసానికి అపనమ్మకానికి మనం చోటు చేసుకోకుండా దాన్ని మనం సరి చేసుకుంటే మంచిది. అంటే ఇప్పుడు ఇంటి మీద నుంచి కాకులు వెళ్తే కానీ అంటే పితృకు సంబంధిత ఏదైనా కార్యాలు ఖచ్చితంగా వాళ్ళు సంబంధించిన తాతలు ముత్తాతలు లేకపోతే తల్లిదండ్రులు పోయి ఉన్న వాళ్ళు ఉంటే కనుక పిండ ప్రదానం చేసుకోవడం, లేదంటే అది గయా కాశీ, మనకి ఇక్కడ దగ్గరలో తెలంగాణ ప్రాంతంలో మనకి కాళేశ్వరం ఉంది, అలాంటి చోటకు పోయి వాళ్ళు పిండ ప్రదానాలు చెప్పి వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళని క్షమించమని వేడుకోవాలి. ఎప్పుడు కూడా భగవంతుని కూడా మనం రోజు దండం పెట్టుకోవాల్సింది ఏంటంటే, భగవంతుడా నేను ఈ రోజు ఉన్న స్థితికి నీకు కృతజ్ఞతలు అని చెప్పేసి స్వామికి నమస్కరించుకోవాలి. అంతే తప్ప ఏదో నాకు అది ఇది అంటే ఆయన కూడా ఇవాళ ఆన్లైన్ అయిపోయాడు భగవంతుడు కూడా. కాబట్టి నీ తప్పిదాలని నువ్వు ఎప్పుడైతే తెలుసుకుని రియలైజ్ అయ్యావో అప్పుడు భగవత్ శక్తి నీకు వస్తుంది. అంతే తప్ప నీ లోపల ఏదో పెట్టుకుని భగవంతుని ఆరాధించినంత మాత్రం ఉపయోగం ఏమీ లేదు. సో కాబట్టి ఆధ్యాత్మికతని ఎవరు కూడా కలుషితం చేయొద్దు అని చెప్పేసి మనసా వాచా వేడుకుంటున్నాను. అందరూ కూడా సర్వేజన సుఖలోభవంతో అందరూ బాగుండాలి. థ్యాంక్ యూ గురువు గారు, చాలా చక్కగా వివరించారండి. ధన్యవాదాలు. సో చూసారు కదండి, మన ఇంటి మీద నుంచి కాకులు గుంపుగా వెళ్తే కనుక మన పితృదేవతలకు శాంతి జరిపించడానికి ఏదైనా పిండ ప్రదానం చేయాల్సి ఉంటుందని చెప్తున్నారు గురువు గారు. ఇక ఇదే నివృత్తి. ఇక మరో టాపిక్తో మళ్ళీ కలుద్దాం. ఇక ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇలాంటి ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ని తప్పక సబ్స్క్రైబ్ చేసుకోండి.